హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రసన్న ఆల్ ఇన్ వన్ ఛానల్. ఇవాళ మన వీడియో ఏంటో మీకు అర్థమయ్యే ఉంటుంది కదా. ఏంటంటే ఆ వీడియో ఇంట్లోని ఈజీ టిప్స్తో చికెన్ని తక్కువ ఇంగ్రీడియంట్స్ ఎలా చేసుకోవాలో చూసేద్దాం. అంతకంటే ముందు ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ముందుగా దీన్ని తయారు చేసే విధానానికి వెళ్ళిపోతే, ముందుగా స్టవ్ పైన ఒక కడాయి లాంటిది పెట్టుకోవాలి. అందులో 2 టేబుల్ స్పూన్ ఆయిల్, 2 టేబుల్ స్పూన్ గీ వేసుకున్నాను. మీరు గీ అయినా వాడచ్చు, అదర్వైజ్ ఆయిల్ అయినా వాడచ్చు. పూర్తిగా బోత్ కంబైన్ చేసుకుంటే బాగుంటుంది. ఇప్పుడు అందులోకి ఒక 2 చెక్క, 2 లవంగాలు వేసుకోండి. మీ దగ్గర బిర్యానీ ఆకులు, బిర్యానీ చేయడానికి ఉండే ఇంగ్రీడియంట్స్ అలాంటివి ఉన్నా వేసుకోవచ్చు. ఇందులోకి ఇప్పుడు పసుపు వేసుకున్నాను. ఆ పసుపును కూడా కాస్త కలవనివ్వాలి. చూస్తున్నారు కదా ఈ వీడియోలో. పసుపు అనేది ముందే వేసుకుంటే అది కాస్త బాగా ఫ్రై అవుతుంది. పసుపు టేస్ట్ అర్థం కాదు. ఇప్పుడు ఇందులోకి ఒక 2-3 పచ్చిమిరపకాయలు వేసుకోవాల్సి ఉంటుంది. నేను ఈ వీడియోలో చూపిస్తున్నాను కదా. ఇప్పుడు ఒక పెద్ద ఉల్లిపాయ, 1 టమాటా, అన్నీ ఒక్కొక్కటి ఉల్లిపాయలు, అన్ని టమాటాలు అన్నీ బాగా మగ్గినట్లుగా ఫ్రై అవనివ్వాలి. ఈ వీడియోలో చూస్తున్నారు కదా అవి ఎలా ఫ్రై అయినాయో. ఈ విధంగా ఫ్రై అవ్వాలి. ఇప్పుడు అందులోకి ఒక గుప్పెడు పుదీనా ఆకులు, అంటే ఎక్కువేం వద్దండి, ఒక 5 to 6 లీవ్స్ పుదీనా వేసుకొని దాన్ని కూడా కాస్త ఫ్రై అవనివ్వాలి. మీ దగ్గర ఉంటేనే వాడండి, లేదంటే స్కిప్ చేయొచ్చు. టేస్ట్ బాగుంటుంది. చూస్తున్నారు కదా ఈ వీడియోలో ఉన్నట్టు బాగా ఆయిల్ మొత్తం ఈజీగా వాటన్నిటిని ఫ్రై అవ్వాలి. దాంట్లో ఉల్లిపాయలోని, టమాటోలోని ఉన్న వాటర్ కూడా ఆయిల్తో కలిసిపోయే విధంగా బయటికి రావాలి. ఇప్పుడు నేను ఆల్రెడీ చికెన్ని మ్యారినేట్ చేసుకున్నాను. అంటే ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్ట్ వీటితోనే వేసి మ్యారినేట్లా చేసుకున్నాను. జస్ట్ ½ an hour ముందు చేసుకున్నా పర్వాలేదు. నేను 10 minutes ముందే చేశాను. అంటే ఈ విధంగా అయితే ఈజీగా ముక్కకి బాగా పడుతుంది అని. సో ఇవి వేసుకున్న తర్వాత కాస్త బాగా కలుపుకోవాల్సి ఉంటుంది. ఈ వీడియోలో చూపిస్తున్నట్లుగా కలుపుకోండి. బాగా కలుపుకొని దీన్ని ఏ విధంగా కలుపుకోవాలో కూడా చూపిస్తాను. బాగా కలుపుకొని టైం అనేది పడుతుంది ఉడకడానికి. సో టైం పట్టిన తర్వాత చెప్తాను. దీన్ని విధంగా కలుపుకున్నారు కదా. ఇప్పుడు కలుపుకున్న తర్వాత దానిపైన మూత పెట్టాల్సి ఉంటుంది. మూత పెట్టి చికెన్ ఉడకడానికి టైం మీకు తెలుసు కదా. ఆ టైం తర్వాత తీసి సర్వ్ చేసుకుంటే మీకు ఈజీగా హోమ్ మేడ్ చికెన్ విత్ స్మాల్ ఇంగ్రీడియంట్స్, అంటే తక్కువ ఇంగ్రీడియంట్స్తో ఈజీగా చికెన్ రెడీ అయిపోతుంది. చూసారు కదా ఎన్ని తక్కువ ఇంగ్రీడియంట్స్తో ఈజీగా అయిపోయింది. సో ప్లీజ్ ట్రై ఇట్ అండ్ ఎలా వచ్చిందో కామెంట్ సెక్షన్లో తప్పకుండా తెలియచేయండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో.